오늘 분위기가 한 300만 명 오신 것 같습니다. 아, 이거 바람 뭐 이거 뭐 하나도 안 춥죠? 추워 보이는데. 이렇게 박미경이 혹시 나온다고 아셔가지고 끝까지 지켜주신 여러분께 다시 한번 큰절 올리겠습니다. 감사합니다. 나는 힙합하는 그 가수분들이 정말 유명하고 멋지잖아요. 그래서 그분들 보고 다 가실 줄 알고 한 10명이라도 있었으면 좋겠는데 지금 한 1000분이 계시네요. 너무 감사드립니다. 반갑습니다. 네, 저희 가족이 또 여기 밀양 그 고향이라서 뭐 삼촌도 오시고 아빠 고향도 여기고 뭐 이래가지고 너무 여러분들이 밀양에 사시는 분들이 남같지 않습니다. 네, 안녕하세요. 저는 5세대 걸그룹 골든걸스 가수 박미경 인사드리겠습니다. 골든걸스 아세요? 네, 그 중에 저는 이제 멤버입니다. 뭐 인순이 선배님, 신효범, 이은미, 저는 이제 나이 별로 차이 안 나는데 둘째예요. 네, 하여튼 잘 지내고 있고 여러분 덕분에 사랑을 많이 받아서 마음적으로나 정신적으로나 정말 제가 쑥쑥 성장하고 있습니다. 여러분들 너무 감사하고요. 제가 첫 번째 불렀던 곡은 94년도에 이유 같지 않은 이유라고 있어요. 몇 년도 태어났니 얘들아 이러면서. 네, 94년도 엄마 뱃속에 있었니? 없었어? 아빠 뱃속에 있었어? 이러면서. 네, 하여튼 그냥 우리는 나이를 떠나서 같은 친구, 가족이라고 생각하고 두 번째 곡 가겠습니다. 네, 저는 여러분들 혹시 가요 톱10 아세요? 네, 내 한 사람 내 또래야. 몰라요? 그런 사람들은 아가. 그럼 앞으로 알면 되는 거죠. 가요 톱10에서 5주 연속 1위를 차지한 골든컵을 차지한 노래인데요. 전국 전국 방방곡곡을 경고를 주면서 돌아다녔는데도 여러분들에게 사랑을 받았던 노래, 바로 이 노래 보내드리겠습니다. 2부에 갱고예요. 이거 갱고. 2부 갱고 시대. 2부에 음악 진성 갑시다.
아이고 지금부터 시작인데 지금부터 이제 메들리 들어갈 건데 잠깐만 저기 세면 그 걸들 있잖아 소녀들 일로 와봐 여기 앞으로 여기 빨리 오나 빨리 뛰어온나 마 숨쉬지 말고 뛰어온나 자 아까 했던 거 다음 노래 할 거니까 기대하세요. 자, 박미경의 새로운 댄서들을 소개합니다. 그분을 만났습니다. 얼마나 잘하는지 여러분들 같이 해주실 거죠? 네, 다음 곡은 이제 마지막 곡을 할 테니까 같이 신나게 놀아봅시다. 그리고 정말 오늘 무대나 모든 세트나 봉사하신 여러분들 준비하신 모든 여러분께 큰 박수 한번 주이소. 감성받게 큰 박수 감사합니다. 감사합니다. 특히 저를 또 초대해 주셔서 감사하고요. 네, 미량한 남다릅니다. 네, 남이 아니에요. 자, 그러면 뭐 하냐면 이번에는 여행을 떠나요. 나행열차 빗속의 여인 박미경 밤바다. 어때? 이 노래 알아 몰라? 크게 춤추면서 합시다. 여러분들 같이 해주세요. 저도 내려갈 거니까. 오케이. 자, 음악 주의소봐. 좋다. 예. 자, 크게. 내려갈 수 있어. 내려갈 수 있어. 자, 이제 똑같이. 미친 듯이 합시다. 아싸! 눈을 감아
어디 있는 거예요? 어디 가신 거예요? 다른 분들이 다 오신 거예요? 와, 이렇게 변신을 하네. 와, 이렇게 잘 노시는데, 그 힘을 얼마나 아까워서 큰일 날 뻔했어요. 같이 춤 안 췄으면. 자, 네. 제가 이제 데뷔할 때 노래 하나 하고 마칠까 합니다. 네. 좋다고요? 네. 얘들아 나와 있다가. 네. 제가 85년도 MBC 강변가요제에서 민들레 시대라는 노래를 불렀는데, 혹시 모르셔도 되지만, 혹시 모르신 분들은 박미경이가 오늘 이 노래 새 음원을 듣구나 생각하고 들어주시기 바랍니다. 민들레 시대요. 여러분들 그 카메라에 그 라이트 좀 켜주세요. 아름답게 이렇게 한번 마지막 장식을 해보고 다시 한번 감사드리고 오늘 너무너무 고생하셨습니다. 감사합니다. 또 불러주이소 막. 네. 자, 끝까지 했던 우리 3명의 응원단한테 박수 한번 주세요. 부서지는 한중에 홀로 앉아 있네. 소리 없이 흐르는 저 강물을 바라보며
되나요? 좋은 시간 되시고요. 감사합니다.